ᱫᱤᱱᱟᱹᱢ ᱠᱷᱚᱵᱚᱨ ᱧᱮᱞ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱥᱟᱹᱜᱩᱱ ᱫᱟᱨᱟᱢ, ᱟᱥᱚᱜ ᱠᱟᱹᱱᱟᱹᱧ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱟᱯᱟᱭ ᱜᱮ ᱢᱮᱱᱟᱜ ᱵᱚᱱ ᱟᱨ ᱫᱤᱱᱟᱹᱢ ᱫᱤᱱ ᱫᱤᱱᱟᱹᱢ ᱠᱷᱚᱵᱚᱨ ᱵᱚᱱ ᱧᱮᱞ ᱮᱫᱟ᱾ ᱪᱚ ᱢᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱦᱚᱸ ᱢᱤᱫ ᱱᱟᱣᱟ ᱠᱷᱚᱵᱚᱨ ᱟᱹᱜᱩ ᱠᱟᱛᱮ ᱟᱯᱮ ᱠᱚ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱮᱡ ᱥᱮᱴᱮᱨ ᱦᱩᱭ᱾ আমাদের তো সবারই তো যাত্রাপালাই শেষ হয় না। ᱥᱟᱭᱠᱮᱞ ᱠᱩᱢᱵᱽᱲᱩ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱢᱟᱪᱮᱛ ᱥᱩᱫᱤᱯ ᱴᱩᱰᱩ ᱫᱟᱞ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱥᱮᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱ ᱢᱩᱬᱩᱫ ᱠᱟᱹᱭᱫᱷᱤ ᱯᱩᱨᱛᱳᱥ ᱪᱳᱣᱫᱷᱩᱨᱤ ᱫᱚ ᱛᱮᱦᱮᱧ ᱤᱝᱨᱮᱡᱽ ᱵᱟᱡᱟᱨ ᱯᱩᱞᱤᱥ ᱠᱚ ᱜᱨᱮᱯᱛᱟᱨ ᱠᱮᱫᱮᱭᱟ᱾ ᱵᱟᱝᱢᱟ ᱵᱟᱲᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱪᱟᱞᱟᱣᱮᱱ 17 ᱚᱠᱴᱳᱵᱚᱨ ᱦᱤᱞᱳᱜ ᱢᱟᱪᱮᱛ ᱥᱩᱫᱤᱯ ᱴᱩᱰᱩ ᱫᱚ ᱥᱟᱭᱠᱮᱞ ᱠᱩᱢᱵᱽᱲᱩ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱯᱩᱨᱛᱳᱥ ᱪᱳᱣᱫᱷᱩᱨᱤ ᱫᱚ ᱟᱡ ᱨᱮᱱ ᱦᱚᱲ ᱟᱨ ᱟᱡ ᱨᱮᱱ ᱟᱹᱥᱩᱞ ᱥᱮᱛᱟ ᱛᱮᱦᱚᱸ ᱜᱮᱨ ᱦᱚᱪᱚ ᱞᱮᱫᱮᱭᱟᱭ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱥᱩᱫᱤᱯ ᱴᱩᱰᱩ ᱫᱚ ᱡᱟᱛᱮ ᱡᱚᱛᱷᱟᱛ ᱵᱤᱪᱟᱹᱨᱮ ᱧᱟᱢ ᱢᱟᱭ, ᱱᱚᱣᱟ ᱤᱫᱤ ᱠᱟᱛᱮ ᱪᱟᱞᱟᱣᱮᱱ 22 ᱚᱠᱴᱳᱵᱚᱨ ᱦᱤᱞᱳᱜ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱟᱹᱫᱤᱵᱟᱹᱥᱤ ᱜᱟᱛᱮ ᱜᱟᱶᱛᱟ ᱟᱨ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚ ᱢᱤᱫ ᱡᱩᱢᱤᱫ ᱠᱟᱛᱮ ᱢᱟᱞᱫᱟ ᱡᱮᱞᱟ ᱨᱟᱡᱽ ᱰᱟᱦᱟᱨ ᱨᱮ ᱨᱟᱸᱜᱟᱣᱱᱟ ᱰᱟᱦᱟᱨ ᱛᱟᱲᱟᱢ ᱛᱟᱞᱟᱛᱮ ᱟᱹᱲᱤᱥ ᱵᱤᱪᱟᱹᱨ ᱠᱚ ᱥᱚᱫᱚᱨ ᱞᱮᱫᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱩᱱᱠᱩ ᱥᱟᱱᱟᱢ ᱥᱚᱝᱜᱚᱴᱷᱚᱱ ᱠᱚᱣᱟᱜ ᱫᱟᱹᱵᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱮ ᱫᱳᱥᱤᱫᱟᱨ ᱟᱹᱰᱤ ᱩᱥᱟᱹᱨᱟ ᱜᱮ ᱜᱨᱮᱯᱛᱟᱨ ᱠᱟᱛᱮ ᱡᱚᱛᱷᱟᱛ ᱥᱟᱥᱮᱛ ᱮᱢᱟᱭ ᱦᱩᱭᱩᱜ ᱢᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱛᱮᱦᱮᱧ ᱥᱮᱛᱟᱜ 11 ᱵᱟᱡᱟᱜ ᱚᱠᱛᱮ ᱨᱮ ᱢᱟᱞᱫᱟ ᱡᱮᱞᱟ ᱴᱟᱣᱩᱱ ᱥᱴᱮᱥᱚᱱ ᱠᱷᱚᱱ ᱤᱝᱨᱮᱡᱽ ᱵᱟᱡᱟᱨ ᱯᱩᱞᱤᱥ ᱫᱚ ᱯᱚᱨᱤᱛᱳᱥ ᱪᱳᱣᱫᱷᱩᱨᱤ ᱫᱚᱠᱚ ᱜᱨᱮᱯᱛᱟᱨ ᱟᱠᱟᱫᱮᱭᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱯᱚᱨᱤᱛᱳᱥ ᱪᱳᱣᱫᱷᱩᱨᱤ ᱫᱚ ᱯᱩᱞᱤᱥᱟᱜ ᱢᱮᱫ ᱥᱟᱢᱟᱝ ᱨᱮ 4 ᱫᱤᱱ ᱠᱚ ᱫᱚᱦᱚ ᱟᱠᱟᱫᱮᱭᱟ ᱢᱮᱱᱛᱮ ᱱᱚᱣᱟ ᱦᱚᱸᱠᱚ ᱞᱟᱹᱭ ᱥᱟᱰᱮ ᱟᱠᱟᱫᱟ᱾ যে আজকে যে আদিবাসী সংগঠনের নেতৃত্বে এবং যে এত বড় একটা কর্মকাণ্ড এত কম সময়ে সম্পন্ন হলো, এটা সবথেকে বড় কথা। এই হসপিটালটা তো কম এরিয়া নয়, অনেক বড় এরিয়া। তাও প্রায় 150 থেকে 200 জন মানুষ, আমাদের আদিবাসী ভাই বোনেরা সবাই এসে তারা নিজেদের জায়গার প্রতি যে ভূমিকা বা অবদান রেখেছেন, সেটা অনস্বীকার্য। যে এইটা ইতিপূর্বে কখনো কোনো দিন ঘটেছে কি না, আমার অন্তত মনে পড়ে না, যদিও আমি স্বল্প কিছুদিন এসেছি। ᱵᱟᱝ ᱦᱟᱹᱴᱤᱧ ᱢᱮᱫᱤᱱᱤᱯᱩᱨ ᱡᱮᱞᱟ ᱨᱮ ᱢᱮᱱᱟᱜ ᱥᱟᱞᱵᱩᱱᱤ ᱵᱷᱚᱸᱡᱽ ᱢᱩᱞᱩᱠ ᱨᱮᱱ ᱯᱟᱨᱜᱟᱱᱟ ᱵᱟᱵᱟ ᱠᱚᱣᱟᱜ ᱫᱚ ᱫᱮᱞᱟᱛᱮ ᱪᱟᱞᱟᱣᱮᱱ 24 ᱚᱠᱴᱳᱵᱚᱨ ᱦᱤᱞᱳᱜ ᱥᱟᱞᱵᱩᱱᱤ ᱥᱩᱯᱟᱨ ᱥᱯᱮᱥᱟᱞᱤᱴᱤ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮᱱᱟᱜ ᱟᱲᱮᱯᱟᱥᱮ ᱠᱚᱨᱮ ᱡᱟᱦᱟᱸ ᱛᱤᱱᱟᱹᱜ ᱜᱟᱱ ᱚᱸᱡᱽᱨᱟ ᱡᱚᱵᱽᱨᱟ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱨ ᱚᱱᱟ ᱚᱸᱡᱽᱨᱟ ᱡᱚᱵᱽᱨᱟ ᱥᱟᱶ ᱥᱟᱶᱛᱮ ᱚᱱᱟ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱥᱩᱨ ᱥᱩᱯᱩᱨ ᱨᱮ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱤᱨ ᱜᱟᱡᱟᱲ ᱞᱮᱠᱟ ᱞᱟᱴᱟ ᱛᱮ ᱮᱥᱮᱫ ᱪᱟᱵᱟ ᱞᱮᱱᱟ, ᱚᱱᱟ ᱥᱟᱱᱟᱢᱟᱜ ᱠᱚᱠᱚ ᱢᱟᱜ ᱯᱷᱟᱨᱪᱟ ᱠᱮᱫᱟ ᱢᱮᱱᱛᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱞᱮᱠᱟᱛᱮ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱢᱟᱹᱡᱷᱤ ᱯᱟᱨᱜᱟᱱᱟ ᱢᱚᱦᱚᱞᱟᱜ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱥᱟᱨᱦᱟᱣ ᱟᱱᱟᱜ ᱠᱟᱹᱢᱤ ᱠᱚ ᱤᱫᱤ ᱠᱟᱛᱮ ᱥᱟᱞᱵᱩᱱᱤ ᱥᱩᱯᱟᱨ ᱥᱯᱮᱥᱟᱞᱤᱴᱤ ᱦᱚᱥᱯᱤᱴᱟᱞ ᱨᱮᱱ BMOH ᱜᱚᱢᱠᱮ ᱪᱮᱫ ᱮ ᱞᱟᱹᱭ ᱠᱮᱫᱟ, ᱫᱮᱞᱟᱝ ᱟᱭᱟᱜ ᱢᱚᱪᱟ ᱠᱷᱚᱱᱟᱜ ᱜᱮᱵᱚᱱ ᱟᱸᱡᱚᱢ ᱞᱮᱜᱮ᱾ সবার প্রথম সবাইকে আমার বিনম্র শ্রদ্ধা এবং প্রণাম জানাই, ভালোবাসা জানাই যে এরকম উদ্যোগ আমার মনে হয় না শালবনীতে এর আগে কোনো দিন কারো কোনো সুপার বা বিএমওএইচের আমলে হয়েছে। আমি ডক্টর মনোজিৎ বিশ্বাস, সুপার, এই শালবনীর সুপার স্পেশালিটির, সবার কাছে আন্তরিকভাবে কৃতজ্ঞ এবং ধন্যবাদ জ্ঞাপন করছি। সর্বোপরি জ্ঞাপন করছি এই আদিবাসী সংগঠন তথা ভারত জাকাত মাঝি পরগনা যে আমাদের রয়েছে সংগঠনটা, তারা যেভাবে এগিয়ে এসেছে, এরা কিন্তু নিজেদের ইচ্ছায় এগিয়ে এসেছে। আমার কাছে শুধু এসে বলছে, "স্যার, হসপিটালটা চারিদিকে নোংরা হয়ে আছে।" বর্ষাকাল চলে গেছে কিছুদিন আগে, প্রচুর বৃষ্টি হয়েছে এবছর, অনেক গাছের বৃদ্ধি হয়েছে। সুতরাং তাদের যে এইটা মনে হয়েছে সামাজিক কাজ, এই কাজটা কিন্তু সবার এগিয়ে আসা উচিত তাদেরকে দেখে। তারা আজকে উদাহরণ হয়ে রইলেন এবং এইটা দেখে সবার ভাবা উচিত, হসপিটাল শুধু ডাক্তারদের বা তাদের কর্মচারীদের নয়, হসপিটালটা কিন্তু সাধারণ জনগণের আগে। এবং এইটা যে তারা ভুলে যাননি এবং পরিষ্কারটা আপনারা দেখতে পাচ্ছেন যেভাবে পরিষ্কার হয়েছে, এইভাবে আমার মনে হয়নি হসপিটালের তৈরির ঊষালগ্ন থেকে কোনো দিন আজ পর্যন্ত হয়েছে। অনেকেই অনেকবার চেষ্টা করেছেন, বিষ দিয়ে মারার চেষ্টা হয়েছে, কিন্তু সেটা অবৈজ্ঞানিক পদ্ধতি। কিন্তু এইটা হচ্ছে ন্যাচারাল পদ্ধতি। যেভাবে পরিষ্কার হয়েছে গাছগুলো, আপনারা দেখলেই বুঝতে পারবেন আগে আর পরের পরিবর্তনটা কী। এর জন্য আমি কৃতজ্ঞ থাকব এবং শালবনীর নাম সত্যিই তারা উজ্জ্বল করছেন, এর জন্য আমার শুভকামনা থাকবে তাদের প্রতি সারা জীবন। আজকে 150 জনের উপর লোক এখানে কাজ করে চলেছেন অবিরাম, এটা কিন্তু বড় কথা, সবথেকে বড় কথা। আর এত পরিশ্রমের কাজ, এবং আমাদের এটা এক সময় করোনা হসপিটাল ছিল, সেজন্য দীর্ঘদিন এটা কিন্তু আমাদের সবার নজরের বাইরে ছিল, পরিষ্কার পরিচ্ছন্নতা হয়নি, যে কারণেই হোক মানুষ ভয় পেত, কিন্তু তারা সাহসিকতার সাথে আবার এসএসএইচ বিল্ডিংয়ে এসে এই কাজগুলো শুরু করেছেন। এটাই হচ্ছে সবচেয়ে মহান কাজ আমি মনে করি। এবং স্বামী বিবেকানন্দর ভাষায়, তারাই কিন্তু ঈশ্বরকে কিন্তু পাচ্ছেন মানুষের উপকারের মাধ্যমে, সেবিছে ঈশ্বর। অসংখ্য ধন্যবাদ এবং আপনাকেও।